দুনিয়াত আইবার আগেও নবীয়ে উম্মতর চিন্তা করছইন, দুনিয়াত আইবার সময় নবীয়ে উম্মতর চিন্তা করছইন। 63 বছর নবীয়ে উম্মতি কইয়া কান্দিছইন। আইজও তায়েফর মাঠ রক্তে রঙিন অইয়া আছে। উম্মতরে ভুলছইন না। উহুদর পাহাড়র গাতর মাঝে নবীজিয়ে 3 দিন আল্লার নবীয়ে উম্মতি উম্মতি কইয়া কান্দিছইন। মৃত্যুকালীন সময় দুনিয়াত তনে বিদায় নিতাগি, উফাত শরীফ অইযিতো, উম্মত ভুলছইন না। কবরো যাওয়ার আইজকে, রওজা শরীফো যাওয়ার আইজকে 1500 বছর অইগেছে, একটা সেকেন্ডর লাগি উম্মত ভুলছইন না। হাশরর ময়দানো লাখ লাখ বছর চলিয়া যাইবো, ভাইয়ে ভাই চিনতো নায়, বন্ধুয়ে বন্ধু তুকাইতো নায়, বাবায় সন্তান তুকাইতা নায়, মায়ে সন্তান তুকাইতা নায়, সন্তানে মা-বাপ তুকাইতা নায়, স্বামীয়ে স্ত্রী তুকাইতা নায়, স্ত্রীয়ে স্বামী তুকাইতা নায়, প্রেমিকে প্রেমিকা তুকাইতা নায়। সেই মহা মুসিবতর দিন নবী কামলিওয়ালায় একটা মুহূর্ত উম্মতরে ভুলতা নায়, উম্মতরে ভুলতা নায়। নবীজি আল্লার গেছে কান্দিবা, "আল্লাহ, আমার উম্মতরে মাফ করো। আল্লাহ, তুমি ওয়াদা দিছো, তুমি ওয়াদা দিছো, ওয়ালাসাউফা ইউতিকা রাব্বুকা ফাতারদা। আল্লাহ, তুমি ওয়াদা দিছো, যত সময় আমি নবীরে খুশ করছো না, অত সময় পর্যন্ত তুমি আল্লায় আমারে দিতেই থাকবায়। ও আল্লাহ, যেদিন এই আয়াত নাজিল করছলায়, এদিন আমি জিব্রাইলরে সাক্ষী রাখছি, আমি জিব্রাইলরে সাক্ষী রাখছি। ও জিব্রাইল, ও জিব্রাইল, আমি তুমারে সাক্ষী রাখিয়ার, যত সময় আমার একটা উম্মত দুজখো থাকবো, আমি নবী খুশ অইতাম নায়, আমি নবী খুশ অইতাম নায়।" ইয়া রাসূলুল্লাহ, লক্ষ লক্ষ বছর পর্যন্ত নবী কামলিওয়ালায় উম্মতি কইয়া কান্দিবা। এক সময় নবীরে আল্লায় খুশি করিয়া কইবা, "হাবিব, মাথা মুবারক উঠাউক্কা, জাহান্নাম তনে আপনার ইমানদার উম্মত অকলরে মুক্তি দেওয়া অইগেছে।" নবী খুশি অইয়া জান্নাতর দিকে রওয়ানা দিলাইবা। জান্নাতো হামাই যিতা, হামাই যিতা, অউ সময় দুজখ তনে একটা মিঠি মিঠি আওয়াজ নবীজির কান মুবারকো আইয়া পৌঁছিবো। আল্লার হাবিবর কান মুবারক দিয়া হুনবা, জাহান্নাম তনে একটা আওয়াজ আর, "ইয়া মুহাম্মাদা, ইয়া মুহাম্মাদা, ইয়া মুহাম্মাদা, ইয়া মুহাম্মাদা।" নবীজি সাথে সাথে আরবার সেজদাত পড়ি দিবা আর কইবা, "আল্লাহ, জাহান্নাম তনে একটা আওয়াজ আর, ইয়া মুহাম্মাদা।" আমি নবীর দিলে সাক্ষী দের, আমার কুনু না কুনু উম্মত এখনো দুজখো রইগেছে। আল্লাহ, তুমি আমার উম্মতটারে মাফ করি দেও, আমার উম্মতটারে লইয়া আমি জান্নাতো যাইতাম চাই। সমাগম অইগেছে মানুষর উপস্থিতি। এর বাদে ইব্রাহিম আলাইহিস সালামরে আল্লায় পাঠাইয়া তানরে দিয়া তান বাচ্চারে দি কাবা বানাইলা। ওয়াইজ ইয়ারফাউ ইব্রাহিমুল কাওয়াইদা মিনাল বাইতি ওয়া ইসমাইল। মানুষ বসতি অইলো, মানুষ আইলা, চতুর্দিক তনে মানুষর আনাগুনা বাড়ি গেলো। অউ গোত্রর এক মেয়েরে ইব্রাহিম আলাইহিস সালামে তান ছেলে ইসমাইল আলাইহিস সালামর লগে বিয়া দিলা। কউক্কা সুবহানাল্লাহ। কয়েক ঘন্টার মাত আমি বাট্টি করি আপনারারে মনো করিতাম। কাবা ঘরো মানষে, চতুর্দিকর মানুষ অকল আল্লার ঘরো আইয়া উপহার উপকৌটন তুড়াতুড়ি কিচ্ছু দেয়, ইগুলা অউ আল্লার ঘরো থাকে, আল্লার ঘরর কাজে ব্যবহার অয়। এক সময় ইসমাইল আলাইহিস সালাম দুনিয়াত তনে যাওয়ার বাদে এই জরহুম গোত্রর মানুষে, এই জরহুম গোত্রর মানুষে তারা জোর জবরদস্তি করিয়া ইসমাইল নবীর মানুষ বংশধর অকলর আত তনে কাবার দায়িত্ব একটা জুরে তারার আতো নিয়া, তারা কাবা ঘরো আল্লার রাস্তায় যত মালসামানা মানষে আনিয়া দান করে, অগুলা মারিয়া খাওয়া শুরু করি দিছে। নাউজুবিল্লাহ কইতা নায়? অনেক দিন গেছেগি, কয়েক শত বছর গেছে। যাইতে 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 এক সময় বিরাট একটা এলাকা গড়িয়া উঠছে। জুরহুম গোত্রর মানুষ অকলে তারা তারার এইভাবে লুণ্ঠন করিয়া খাইতে আছে। ইদিকে ইসমাইল আলাইহিস সালামর বংশধর অকল এক সময় আল্লায় তারারে তৌফিক দিছে, তারাও আস্তে আস্তে, তারাও আস্তে আস্তে শক্তিশালী অইছইন। আরবর বিভিন্ন গোত্র অকলর লগে মিলিয়া তারা একলগে তারা জরহুম গোত্রর বিরুদ্ধে তারা খাড়া অইয়া যুদ্ধ ঘোষণা করছইন যে তুমাতানর লগে আমরা যুদ্ধ করমু, কারণ কাবা ঘরো যেতা উপহার উপকৌটন আয়, ইগুলা কুনু মানুষর নায়, ইগুলা আল্লার ঘরর। সুতরাং তুমিতাইন যে জুলুম কররায়, এই জুলুমর বিরুদ্ধে আমরা সোচ্চার অইলাম। যখন এই আন্দোলন শুরু অইছে, এক সময় জুরহুম গোত্রর মানুষ অকল দেখছে যে আর মক্কাত টিকিয়া থাকতো পারতো নায়, তখন রাতের আধারে রাত্রিবেলা তারা তারার দায়িত্বে জমজম কূপ অকটারে, কাবা ঘরর দরজার সামনে জমজম কূপ অকটারে পাত্থর দিয়া, বালু দিয়া এমনভাবে নিশ্চিহ্ন করিয়া, এমনভাবে চিহ্ন নষ্ট করিয়া, জমজম কূপর একেবারে চিহ্ন নষ্ট করিয়া রাতের অন্ধকারে জুরহুম গোত্রর মানুষ অকল তারা মক্কা ছাড়িয়া গেছে। জানি না আমার কথা বুঝাইতাম পারিয়ার কিনা। এর কিছুদিনর ভিতরে আল্লাহর দয়া, যেমনে তারা গেছে, তখন আমার নবীজির পূর্বপুরুষ ইসমাইল আলাইহিস সালামর বংশধর অকল আরবার পুনরায় আল্লাহর হুকুমে কাবা ঘরর দায়িত্ব তারার আতো। কাবা ঘরর সামনে যে জমজম কূপ আছিল, ইগুর কুনু খবর আছে নি? মাত্তা নায়। ইগুর কুনু খবর আছে নি? ইগু যেন ইনো আছে, ইনো যেন পবিত্র পানির নহর আছে, ই খবর আর কেউ কইতো পারে না। এইভাবে দিন কাটিয়া গেছে, শত শত বছর কাটিয়া গেছে। এক সময় আল্লাহর হুকুমে এই দায়িত্বটা ধারাবাহিকভাবে নবীর বংশধর অকল আইতে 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 নবীর দাদা খাজা আব্দুল মুত্তালিব সাবর আতো আইয়া এই দায়িত্ব পৌঁছিছে। অর্থাৎ কাবা ঘরর মুতল্লি অইছইন কে? কউক্কা, নবীজির দাদা আব্দুল মুত্তালিব, নবীজির দাদা আব্দুল মুত্তালিব। আব্দুল মুত্তালিব সাব, নবীর দাদা আব্দুল মুত্তালিব কাবা ঘরর মুতল্লি অওয়ার বাদে তাইন আগতনেউ বালা কাম অকল করইন, মক্কার মেহমান অকলরে মেহমানদারি করইন। আর আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দাদা মুতওয়াল্লি অওয়ার বাদে একদিন তাইন কাবার আঙ্গিনাত ঘুমাইছইন, স্বপ্নে দেখইন আসমান তনে একজন সবুজ পাগড়িধারী বা সাদা পাগড়িধারী একজন লামিয়া আইছইন। আইয়া আব্দুল মুত্তালিবরে ইঙ্গিত করিয়া কইন, "ও আব্দুল মুত্তালিব, ও আব্দুল মুত্তালিব, বাররা খনন করো, বাররা খনন করো।" আব্দুল মুত্তালিবে জিকাইন, "বাররা কিতা?" এইন আর কুনু জবাব না দিয়া আরবার আকাশ পানে উঠিয়া আকাশর দিকে উঠিয়া যাইন। দ্বিতীয় দিন আরবার ঘুমাইছইন। আব্দুল মুত্তালিবে আরবার দেখইন আসমান তনে একজন লামছইন, আইয়া আব্দুল মুত্তালিবরে উঠিয়া কইন, "ও আব্দুল মুত্তালিব, ও আব্দুল মুত্তালিব, তাইয়্যিবা খনন করো, তাইয়্যিবা খনন করো।" আব্দুল মুত্তালিবে জিকাইন, "তাইয়্যিবা কিতা?" এইন কুনু জবাব না দিয়া তাইন আরবার উঠিয়া যাইন। 3 নম্বর দিন আরবার স্বপ্নে দেখইন, হেইন আরবার আইছইন, আইয়া কইন, "ও আব্দুল মুত্তালিব, জমজম খনন করো।" বড় করি কইতা নায় নি সুবহান? বড় করি কউক্কা সুবহান। আব্দুল মুত্তালিবে জিকাইন, "সাব, জমজম কিতা? জমজম কুন জিনিস?" তখন আল্লাহর আগন্তুক ফিরিস্তায় উঠিয়া কইন, "জমজম অইলো তুমার পূর্বপুরুষ ইসমাইল নবীর উসিলায় আল্লায় জান্নাতি এক নহর জিব্রাইলর মাধ্যমে কাবা ঘরর সামনে জারি করছলা। ও আব্দুল মুত্তালিব, দুশমন অকলে দুশমনি করিয়া জরহুম গোত্রর মানুষে ইকটারে চিহ্ন নষ্ট করিয়া ফালাইয়া গেছেগি। আল্লাহর ইচ্ছা অইলো আখেরি জমানার নবী দুনিয়াইত আইবার আগে তুমার মাধ্যমে আল্লায় আরবার জমজমরে জারি করবা, কিয়ামত পর্যন্ত উম্মতে মুহাম্মদীর লাগি জান্নাতি এই উপহার আল্লায় দান করবা।" এখন আশা করি কিছুটা অইলে মনে অয় পরিষ্কার অইছে যে আব্দুল মুত্তালিবে জমজম পুনরায় খনন করতা কিতার লাগি ইখান কইছি, বুঝছইন নি কিছু? মাতলা না কেনে? বুঝছইন নি? তাইলে আব্দুল মুত্তালিব আমরার লাখান এক সাধারণ মানুষ। জি? তে আব্দুল মুত্তালিবর ঘর তনে যেইন আইরা, এইন আমরার লাখান এক সাধারণ মানুষ। নবীজি, হযরত আব্দুল মুত্তালিবর সাহেবজাদা অইলা 10 জন। মাতউক্কা, কয়জন? নবীজির বাপ চাচা কয়জন? 10 জন। এর মাঝে সব ছোট জনর নাম অইলো হযরত খাজা আব্দুল্লাহ। আল্লাহর ওয়াস্তে মাতউক্কা, নবীজির বাবার নাম কিতা? ও বাবা, এন জুরে কও, নামটা কিতা? আব্দুল্লাহর ব্যাপারটাও স্বাভাবিক নায়। সিরতর কিতাবো আনইন, নবীজির দাদা আব্দুল মুত্তালিব সাবর ছেলে আব্দুল্লাহ, হযরত আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু এমন এক ব্যক্তি আছলা, যানরে দেখলে মক্কার মানুষ অকলে বড় খুশি অইতো, কারণ হযরত আব্দুল্লাহরে লইয়া যেদিন হযরত আব্দুল মুত্তালিবে তান বাচ্চারে লইয়া কুরবানি করাত গেছলা গিয়া, আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহুরে আব্দুল মুত্তালিবে কুরবানির লাগি লইয়া গেছলা। ইনো আরেক মাত আইছে, লম্বা মাত। আসলে কথায় কথা লম্বা অইযার, বিরক্ত অইরান সাব। আব্দুল মুত্তালিবে তান ফুয়া আব্দুল্লাহরে কুরবানি করতা কেনে? অউ জমজম কূপ খনন করার কেন্দ্র করিয়া মক্কার মানষে তান লগে এক ধরনর যুদ্ধর ঘোষণা করিলিছিল। বউত কিছুর পরে কুনুদিন আইলে আমারে বিস্তারিত ঘটনা ভাঙ্গিয়া কইবার লাগি কইলে আমি মনো করি কইমু। সব ঘটনার পরে আব্দুল মুত্তালিবে আল্লার গেছে কইছলা, কাবা ঘরর সামনে খাড়া অইয়া, "আল্লাহ, আইজ যুদি আমার 10টা ফুয়া থাকতো, তে একটা ফুয়া তুমার নামে আমি কুরবানি দিলাইলাম অনে, এর বাদেও তুমি যুদি আল্লাহ আমারে জমজম কূপখান আমার আত দিয়া খনন করাই।" অউ যেন মান্নত করছলা, আল্লায় কবুল করিলিছে, তান দ্বারায় আল্লায় জমজমও খনন করাইছে, তানরে আল্লায় 10 ফুয়াও দান করছে। এক সময় সব ফুয়াইন উপযুক্ত, হজরত আব্দুল্লাহ উপযুক্ত। একদিন হজরত আব্দুল মুত্তালিবে স্বপ্নে দেখইন, আল্লার পক্ষ তনে আওয়াজ আয়, "ও আব্দুল মুত্তালিব, তুমি আল্লার লগে যে ওয়াদা করছলায়, তুমার স্বপ্ন একটা পূরণ করো।" বারবার জিকাইয়া স্পষ্ট অইলা যে কিতা স্বপ্ন। আখের গিয়া বুঝলা যে তাইন যেন আল্লার লগে ওয়াদা করছলা, তান ছেলে 10 জন অইলে একজন কুরবানি করতা। 10 ফুয়ারে দলা করিয়া কইলা, "বা, কে রাজি অইবা? আমি তো অলা মানিছলাম।" সবে উঠিয়া কইলা, "আব্বা, দেখউক্কা, যারে ইচ্ছা যে করউক্কা।" শেষ পর্যন্ত হজরত আব্দুল্লাহ রাজি অইলা। রাজি অওয়ার বাদে আব্দুল্লাহরে লইয়া যখন কুরবানির লাগি কাবা ঘরর সামনে যাওয়ার রওয়ানা দিলা, অউ সময় আরবর বিভিন্ন গোত্র গোষ্ঠীর মানষে আইয়া কইলা, "ও আব্দুল মুত্তালিব, আব্দুল্লাহরে কই লইয়া যাও?" আব্দুল মুত্তালিবে জবাব দিলা, "কুরবানি করাত।" তখন মক্কার মানষে আপত্তি দিলো, "তুমার অইন্য যে কুনু একটা বাইচ্চারে তুমি কুরবানি দিলাও, আব্দুল্লাহরে কুরবানি দিও না।" কেনে? তুমার বাইচ্চা আব্দুল্লাহ বড় এক বালা, কারণ এনরে দেখিয়া যুদি কুনু বালা কাজর উদ্দেশ্যে কেউ বার অয়, এই দিনটা বড় সফল অয়, ব্যবসা বাণিজ্যত বড় লাভ অয়। হজরত আব্দুল্লাহরে শেষ পর্যন্ত কুরবানির লাগি বাধা আইতে আইতে এক মহিলা আইয়া 100 জন সিপাহী লইয়া, কুশমুক্ত তরোয়াল লইয়া আইয়া আপত্তি দিলাইলা। শেষ পর্যন্ত নিরুপায় অইয়া আব্দুল মুত্তালিবে বিকল্প পন্থা বার করলা। কিতা? বুলে, বিজ্ঞজনর গেছে জানিয়া আইতে অইবো, কুরবানির বদলা কুনু পথ আছে নি? তখন লটারি দিলা হেইন, লটারি দিয়া কইলা, "10টা উট এক বায়দি রাখবায়, আব্দুল্লাহর নাম এক বায়দি রাখবায়। যুদি আব্দুল্লাহর নাম উঠি যায়, তে আরো 10টা বাড়াইবায়, যুদি আব্দুল্লাহর নাম উঠে, আরো 10টা বাড়াইবায়। যে সময় আব্দুল্লাহর নাম বাদ দিয়া উটর নাম উঠবো, যতটা উট অইবো, অতটা উট কুরবানি দিবায়।" হাছাউ কথা মতে আইয়া একবার দুইবার করি করি 10 বার উঠি গেলো হজরতে আব্দুল্লাহর নাম। 10 নম্বর বার, 11 নম্বর বার যখন গিয়া উঠলো উটর নাম, তখন 100টা উট কুরবানি দিয়া বিনিময় হজরত আব্দুল্লাহরে আল্লাহর হুকুমে জিন্দা পাই। মাত বুঝরা নি? এখন বুঝিয়া থাকলে জবাব দেউক্কা, এইন আমরার লাখান সাধারণ এক মানুষ। আল্লাহ আছে, জুরে কইতে অইবো। নবীর মা বাপ দুজখি না? জুরে কইলা না। নবীর মা বাপ জাহান্নামি? নবীর মা বাপ কাফির? নাউজুবিল্লাহ। আমরার ভাইয়াইন্তে ইলা কিলা কয় রে ভাই? চউখে চউখে চাইয়া চাইয়া কয় নবীর মা বাপ কাফির। আমার বড় কষ্ট লাগে। আমরা সংক্ষেপে আমরার মূল কথাত ফিরিয়া যাই। চাইরটা কথার সমন্বয়ে একটা বাক্য, পবিত্র ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নবীজির পবিত্র জন্মের উপরে খুশি করা। সুবহানাল্লাহ কউক্কা। নবীজির পবিত্র জন্মর উপরে, অউ অখান কওয়াত লাগছলাম যে নবীর জন্মর আলোচনা হুনলে খুশি লাগে নি? মাত্তা নায়, খুশি লাগে নি? অউ কথা কইয়া গেছলাম যে নবীর দাদা আব্দুল্লাহ, আব্দুল মুত্তালিব। আব্দুল মুত্তালিবে কইরা, যে রাইত বাচ্চা মোহাম্মদ জন্ম নিরা, অউ রাইত আমি আছলাম কাবা ঘর তোয়াফ করাত। আল্লাহ আস্তে সবে জুরে কউক্কা সুবহানাল্লাহ। কিতা তোয়াফ করাত? আব্দুল মুত্তালিব সাবর অর্থাৎ আব্দুল্লাহ আমেনার বাড়ি আর কাবা ঘর কেমন দূরই? জানইন না নি? জানইন না নি? তখন বালা করি জানউক্কা। কাবা ঘর যেখানো আছে, অখানউ আছে। নবীজির জন্মঘর যেনো আছে, এখনো ইনো আছে। বর্তমানে কাবা ঘরর সামনে তনে বড় বড় পাইপ লাগাইয়া জমজমর মেইন কাউন্টার যেনো নিয়া করা অইছে। জবলে আবু কুবাইস পাহাড়, ডাইনে দিয়া বাদশার বাড়ি আর বাদশার বাড়ির লগে লাগাইয়া যে পাহাড়, জবলে আবু কুবাইস পাহাড়, এর বাউয়ে দিয়া আতর বাম সাইডে সফা এবং মারওয়ার মাঝে দিয়া আতর বাম সাইডে মক্কা শরীফর সবচেয়ে বড় হাম্মামখানা, যে হাম্মামখানা অইলো আবু জেহেলর বাড়ি। মাত্তা নায়। আবু জেহেলর বাড়ি। অউ হাম্মামখানা তনে ডাইন লইয়া সামনে গেলে একটা ঘর আছে, বর্তমানে সাইনবোর্ড বদলাইল অইগেছে। 2008-ও গিয়াও মনে কয় আমি পাইছি। এই ঘরর নাম আছিল হাজা বায়তুল মাউলিদিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নবীজির জন্মঘর হিসাবে পরিচিত। বর্তমানে ই ঘরর সামনে লেখা আছে মক্কাতুল মুকাররমাতুল, মাকতুবাতুল মক্কাতুল মুকাররমা। মক্কা শরীফর বর্তমান লাইব্রেরি হিসাবে ই ঘরর সামনে সাইনবোর্ড টাঙ্গাইল অইছে। নবীর জন্মঘর হিসাবে ই পরিচয় আর রইছে না। ওই একেবারে কান্দাত গলিয়ে, গলি ধরিয়া আটিয়া গেলে 2 তনে 5 মিনিটর ভিতরে ই ঘরো যাওয়া যাইবো। আব্দুল মুত্তালিবে কইরা, "আমি কাবা ঘর তোয়াফ করাত গভীর রাইত আখতা চাইয়া দেখি, আমার ঘরো, যে ঘরো আমেনা, অউ ঘরে আর আসমানে নূরর একটা জ্যোতি, একটা আলোয় লাইন ধরিছে।" আরো আস্তে কউক্কা সুবহানাল্লাহ। হযরতে আব্দুল মুত্তালিবে ফরমাইন, এমনিতেই আমি বিভিন্ন স্বপ্ন আর আমেনার কিছুর স্বপ্নর কথা অকল হুনিয়া আমার ভিতরে একটা চিন্তা। গভীর রাইত তোয়াফ করিয়ার আমেনার রুম তনে আসমান পর্যন্ত নূরর জ্যোতি। দেখতে দেখতে কিছু সময়কুর ভিতরে চাইয়া দেখি কাবা ঘরর ভিতরে, কাবা ঘরর চতুর্দিকে সামনে যত মূর্তি অকল আছিল, হুবল আছিল, লাত আছিল, মানাত আছিল, উজ্জা আছিল, অতা মূর্তি অকল মুহূর্তর মাঝে ঠাস ঠাসাইয়া জমিনো সেজদাত পড়ি গেছে। শুধু তা নায়, আব্দুল মুত্তালিবে কইলে, "জগতর মানুষ, এই দৃশ্যটা দেখতে দেখতে কিছু সময়কুর ভিতরে আমি চাইয়া দেখি, আল্লার ঘর কাবা বায়তুল্লাহ শরীফ আমার আমেনার ঘরর দিকে, অর্থাৎ যে ঘরো নবীজি দুনিয়াত তশরিফ আনরা, অউ ঘরর দিকে কাবা শরীফ খান সেজদার মতো ঝুঁকি গেছে।" একটু বড় করি কউক্কা সুবহানাল্লাহ। হযরতে আব্দুল মুত্তালিবে কইন, আমি আর নিজরে ধৈর্য ধরিয়া সহ্য করিয়া রাখতাম পারলাম না। আমি তোয়াফ বাদ দিয়া আমার ঘরর দিকে দৌড় আরম্ভ করছি। দৌড়িতে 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 সফা মারওয়া অতিক্রম করিয়া আমার ঘরর নিকটবর্তী অইগেছি। ঘরো হামাই যাইমু, ঢুকি যাইমু, এর আগ মুহূর্তে আমি কুনু মানুষ দেখি না, কিন্তু আমি বুঝলাম কে যেন আমারে পিছন তনে আটকাইয়া রাখি দিছে, কে যেন আমারে ধরিয়া রাখি দিছে। আমি হাজারো ইচ্ছা করিয়াও সামনে আগুয়াইতাম পারি না। গায়েবী একটা আওয়াজ অয়, "আব্দুল মুত্তালিব, ও আব্দুল মুত্তালিব, এখন তুমি আমেনার ঘরো যাইও না। আল্লার হাবিব রহমতুল্লিল আলামিন নবী কামলিওয়ালা আমেনার পেট তনে দুনিয়াত তশরিফ আনছইন। আর ই নবীর আগমনে আল্লার কুটি কুটি রহমতর ফিরিস্তা অকলে নবীজিরে আইয়া এখন হাজির অইয়া সালাম দিতে আছইন।" আল্লার ওয়াস্তে সঠিক জবাব দেইন জানো, আব্দুল আহাদরে খুশ করার লাগি কইন না জানো। নবীর জন্মকালীন এই বিষয়গুলা হুনিয়া ইমানদার হিসাবে ভিতরে খুশি লাগে না কষ্ট লাগে? আত তুলিয়া কইতে অইবো। জুরে কউক্কা, কিতা লাগে? কেনে? বুলে আমার নবীর শান। জুরে কউক্কা, আমার নবীর শান। হযরতে আমেনায় কইন, আমার বাচ্চা জন্ম নেওয়ার লগে লগে আমি কিছু সময়কুর ভিতরে দেখলাম আমার বাচ্চা আমার কুলো নাই, আমার বাচ্চা আমার আতর গুড়িত নাই। আমি চিন্তার মাঝে পড়ি গেলাম, আমার বাচ্চা কই? আমার এই অবস্থা বুঝতে পারিয়া গায়েবী একটা আওয়াজ অইলো, "ও আমেনা, আমেনা গো, তুমি চিন্তিত অইও না, তুমি কুনু চিন্তা করিও না। ই নবী তো তামাম সৃষ্টি জগতর নবী। ই নবীরে রব্বুল আলামিনে মানব দানব সৃষ্টি কুল কায়নাতর লাগি রহমতুল্লিল আলামিন বানাইয়া পাঠাইছইন। ও আমেনা, ই নবীরে আল্লার পক্ষ তনে আল্লায় দুনিয়া আখেরাতর বাদশাহীর ইলিম আল্লায় দান করিলাইছইন। সুতরাং তুমি চিন্তার কুনু কারণ নাই। আল্লার হুকুমে পৃথিবীর পূর্ব তনে পশ্চিম, উত্তর তনে দক্ষিণ, গোটা সৃষ্টি জগৎটারে আল্লার ফিরিস্তা অকল দিয়া আল্লায় নবীরে সব ইলিম দান করতে আছইন।" শুধু তা নায়, হযরতে আমেনা এখন জন্মর পূর্বক্ষণে, জন্মের আগ মুহূর্তে একলা আমার ঘরো আমি, অউ সময় আমার ঘরর ছাদে দিয়া, আমার ঘরর উপরে দিয়া কিছু অপরিচিত সুন্দর সুন্দর সুঠাম দেহি, লম্বা লম্বা, খুব সুন্দর চেহারা, খুব সুন্দর লেবাস, এমন কিছু মহিলা অকল আইয়া ঢুকলা। এরারে আমি জীবনে দেখছি না, এরারে আমার পরিচিত মনো অইলো না। আবার এরা দূরইর মহিলা, অখানও বুঝতাম পারিয়ার না, কারণ আরবর জমিন মরুভূমির বালুর জমিন, কুনু মহিলা, কুনু পুরুষ দূর তনে সফর করিয়া আইলে শরীলর কাপড়র মাঝে ধুলাবালি লাগাইল থাকে, এরার লেবাসেদি চাইয়া লাগে যে খুব কান্দা তনে আইছইন, কিন্তু এরারে আমি চিনলাম না। আমি তারার দিকে এমনভাবে আশ্চর্য অইয়া চাইলাম, আমার চাউনিতে তারা বুঝলা যে আমি তান তানরে নিয়া চিন্তিত। তারা আমারে উঠিয়া কইলা, "ও আমেনা, চিন্তা করিও না, আমরা মক্কার কুনু মহিলা নায়, আমরা ই এলাকার কুনু মহিলা নায়, আমরা দুনিয়ার কুনু সাধারণ মহিলা নায়। তুমার পেটো আল্লায় রহমতে আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে রাখছইন। অউ নবী দুনিয়াত তশরিফ আনবা, অউ নবীর শুভাগমনে, অউ নবীর ইজ্জতে, অউ নবীর শান শৌকত রক্ষার্থে আল্লার জমিনো নবী আইবা, নবীর ইজ্জতে নবীর মারে সাহায্য করার লাগি জান্নাত তনে আল্লায় আমরারে স্পেশাল ভাবে পাঠাইবা।" আব্দুল আহাদর জন্মর সময় জান্নাতি মহিলা অকল আইছে। অয় আইছে। কুন বায়দি? বুলে রবির বাজার অইয়া বায়দি বর্ডার পাস অইয়া আইছে। মাতো সাব। আব্দুল আহাদর জন্মর সময়, নবীর জন্মর সময় মূর্তি অকল মাটিত পড়িয়া সেজদা দিয়া কাবা ঘরে নবীর ইজ্জতে সেজদা দিছে। আব্দুল আহাদর জন্মর সময় কচু গাছ একটা কাইট অইছে, কেঁচুর মাটি একটা পড়ছে। আফসুস, বুঝিয়া জবাব দেউক্কা, নবীর জন্মকালীন কথায় আমার খুশি লাগে না কষ্ট লাগে? অউ খুশি মানে ঈদ। জানি না ভাই, আমি বুঝাইতাম পারি আর কি। আল্লাহ আছে, জুরে কও, কও, খুশি মানে কিতা? ই খুশির মানে নাচ গান বাজনা করা নায়, ই খুশির মানে কেক কাটা নায়, ই খুশির মানে happy birthday to you Mohammad সাইদ ইতা নায়, ই খুশির মানে ডিজে পার্টি করা নায়, ই খুশির মানে আমরা নাচ গান নাজাইজ নাফরমানি গুনার কাম করিয়া নায়। আল্লার নবী খুশ অইবা, আল্লা খুশ অইবা, এমন কাম দিয়া আমরা নবীর প্রশংসার আলোচনা করিয়া খুশ। জুরে কইতে অইবো, ঠিক নি না? ঠিক না? আমরা নাজাইজ কাম দিয়া খুশি করি ঈদে মিলাদুন নবীত, না জাইজ কাম দিয়া খুশি করি? জি? তে আমার ভাইয়ে উঠিয়া কইবো, "ঠিক আছে, অউ যেন তুমি তাইন আখতা খাড়া অই যাও, অখানে বেজার লাগে।" আরে ভাই, যারে পছন্দ করি না, তান বালাখানও পছন্দ লাগে না। মাত্তা নাই তো। আমরার ভাইয়ে এমনে কইবো, "সবতা ঠিক আছে।" কেনে? ঠিক না কইয়া উপায় নাই। মাত্তা নাই। ঠিক না কইয়া উপায় নাই। কারণ আমার নবীর জন্ম পবিত্র। আল্লার ওয়াস্তে মাতউক্কা, আমার নবীর জন্ম কিতা? আমার নবীর জন্ম পবিত্র। আর আমার নবীর পবিত্র জন্ম উদ্দেশ্য করিয়া আমি কিতা করি? কুরআন শরীফ পড়ি। আমি কিতা করি? দুরূদ শরীফ পড়ি। আমি কিতা করি? নবীরে সালাম দেই। আমি কিতা করি? নবীর মহব্বতে রাস্তায় রাস্তায় আটিয়া কুল কায়নাত সৃষ্টি জগতরে নবীর শান হুনাই। সুবহানাল্লাহ কই না? র‍্যালি করি। র‍্যালি করিয়া কিতা কুনু বেটারে গালিয়াই নি? দুনিয়ার কেউর প্রশংসা করি নি? জি না। তোমার দুরূদ পড়ে না আল্লাহ তাআলা, ফেরেশতা কুল গায়ে সাল্লু আলা। নিখিল সৃষ্টি তব পাক কদমে, ভেজে দুরূদ সালাম। শামসুদ্দুহা আসসালাম, বদরুদ্দুজা আসসালাম, নুরুল হুদা আসসালাম, আসসালাম। সৃষ্টির মাঝে তুমি চির সুন্দর, বদন চন্দ্র হতে উজ্জ্বলতর। সুবহানাল্লাহ। একটা কথা মিছা আছে নি গো ভাই? সৃষ্টির মাঝে সবচেয়ে সুন্দর কে? আমার নবী। জুরে কইতে অইবো কে? বদন চন্দ্র হতে উজ্জ্বল। নবীজির শরীর মোবারক, জিসিম মোবারক, বদন মোবারক চান তনেও আরো সুন্দর আছে। আল্লার ওয়াস্তে জুরে কইতে অইবো সুবহানাল্লাহ। সৃষ্টির মাঝে তুমি চির সুন্দর, বদন চন্দ্র হতে উজ্জ্বলতর। মেশকে আম্বর হতে সুবাস অধিক। সুবহানাল্লাহ। মেশকে আম্বর হতে সুবাস অধিক, তব তনুর ঘাম। শামসুদ্দুহা, বদরুদ্দুজা আসসালাম, নুরুল হুদা আসসালাম। সব নবী রাসূলের তুমি সরদার, সৃষ্টির মাঝে নাই মিসাল তুমার। সুবহানাল্লাহ, সুবহানাল্লাহ। আমার নবীরে আল্লায় নাবিয়ুল আম্বিয়া, রসুলকুল সরদার বানাইছে। সৃষ্টি জগতো লা ইউমকিনু সানাউ কামা কানা হাক্কু, বাদাজ খুদা বুজুর্গ তুই কিসা মখতুস। ইয়া রাসূলুল্লাহ, কিচ্ছুর লগে আপনার তুলনা চলে না, কুনু জিনিসর লগে আপনার উপমা নাই। বাদাজ খুদা বুজুর্গ তুই কিসা মখতুস। নবী গো, আল্লায় যততা বানাইছইন, আল্লাহ তো আল্লাহ, আল্লাহর লগে তো কারোর তুলনা চলে না। আল্লাহ তো খালিক, আল্লাহ তো মালিক, আল্লাহ তো রব্বুল আলামিন, আল্লাহ তো সৃষ্টিকর্তা, আল্লাহর লগে তো কুনু মাতউ চলে না। আল্লায় যততা বানাইছইন গো নবী, আপনে নবীর সমান আর কিচ্ছু বানাইছইন। সোনা ভাইয়াইন, জুরে কউক্কা সুবহানাল্লাহ। সব নবী রাসূলের তুমি সরদার, সৃষ্টির মাঝে নাই মিসাল তুমার। খোদার পরে ওগো হাবিব খোদার। সুবহানাল্লাহ। আল্লাহর বাদে সৃষ্টির মাঝে একমাত্র আল্লাহর হাবিব আমার নবী। খোদার পরে ওগো হাবিব খোদা। আল্লাহর বাদে আল্লায় যারে প্রিয় বানাইছইন, বন্ধু বানাইছইন, হাবিব বানাইছইন, হাবিবুল্লাহ। এইন কে? খোদার পরে ওগো হাবিব খোদার, তুমার উচ্চ মাকাম। শামসুদ্দুহা আসসালাম, বদরুদ্দুজা আসসালাম, নুরুল হুদা আসসালাম। রুজ মাহশারে তুমি শাফি সবাকার। সুবহানাল্লাহ। রুজ মাহশারে তুমি শাফি সবাকার, মিজানে সিরাতে তুমি ভরসা সবার। হাশরর ময়দানো আপনে নবী অইলা একমাত্র শাফাআতে কুবরার অধিকারী। সুবহানাল্লাহ। সবর শাফাআতর এক লম্বর মালিক কে? আমার নবীজি। জুরে কউক্কা, কে বানাইবা? আল্লায়। কে বানাইবা? আমার নবী অইবা শাফাআতে কুবরার অধিকারী। রুজ মাহশারে তুমি শাফি সবাকার, মিজানে সিরাতে তুমি ভরসা সবার। ইয়া রাসূলুল্লাহ, মিজানো আপনে নবীজি, ফুলসিরাতো আপনে নবীজির উপরে সবে ভরসা। সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ। ওগো নবীজি, মিজানর পাল্লাত নেকির পাল্লা হালকা অইগেছে, দুজখর পাল্লা ভার অইগেছে। আপনে নবীর দয়ার নজর যুদি পড়ি যায়, আপনে নবীর সামনে তলে কুনু ফিরিস্তায় আপনার উম্মতরে কাড়িয়া আনতা পারতা নায়। আপনে নবীজি ই উম্মতরে সুপারিশ করিয়া জান্নাতো পৌঁছাইয়া দিবা। ইয়া রাসূলুল্লাহ, ফুলসিরাতর মহা মুসিবতর ফুলো কত মানুষ কাটি কাটি নিচে পড়বো। নবী গো, সেই মহা মুসিবতর সময় যুদি আপনে নবীর কানো কুনু ফিরিস্তায় গিয়া খবর কইন, ইয়া রাসূলুল্লাহ, আপনার এক উম্মতরে ফুলসিরাতর ফুলর উপরে উঠাই লই যার, আর এইন তো হয়তো দুজখো পড়ি যাইবা। আমার নবীজিয়ে ফরমাইন, একটা মুহূর্ত খাড়া থাকতাম নায়, আমি দৌড় মারমু, দৌড়িয়া আমি ফুলসিরাতর কিনারাত যাইমু, আল্লাহর দরবারো আমি সেজদাত পড়িয়া কান্দিমু আর কইমু, আল্লাহ, আমার গুনাহগার উম্মতরে ফুলসিরাতর উপরে উঠাইয়া দুজখো ফালাইও না। আমি নবীরে আল্লায় হুকুম করবা, ইরফা রাসাকা ইয়া মুহাম্মদ, হে নবী সাহেব, আপনে মাথা উঠাউক্কা, আপনে শাফাআত করউক্কা, আপনে সুপারিশ করউক্কা। আমি আল্লায় ওয়াদা দিয়ার আপনার সুপারিশ কবুল করিয়া তারে মাফ করি জান্নাতে দিমু। রুজ মাহশারে তুমি শাফি সবাকার, মিজানে সিরাতে তুমি ভরসা সবার। তুমার করুণা ছাড়া দুজখের নার। সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ। নবী গো, আপনার করুণা ছাড়া দুজখ তনে বাঁচবার কুনু সুযোগ নাই। কেনে? দুনিয়ার মানষে মানষরে মায়া দেখায়, একদিন দুই দিন। এক মা বইনে স্বামীর কষ্টে সর্বোচ্চ 4 মাস 10 দিন, মেয়াদ শেষ। মাতইন না? আমার অউ বাবাজিয়ে প্রশ্ন করছলা আমার আগে প্রিন্সিপাল হুজুরে, যে নবী যে দিন দুনিয়াইত আইলা, যে মাসো দুনিয়াইত আইলা, অউ মাসো দুনিয়াইত তনে গেলা। তে আপনারা খালি খুশি করবাইন না কান্দিবা? না গো ভাই, নবীজির দুনিয়াইত আওয়াটা উম্মতর লাগি লাভ, নবীজির দুনিয়াইত তনে যাওয়াটাও উম্মতর লাগি লাভ। সুবহানাল্লাহ কইন না। কেনে? আমি প্রায় মাহফিলো কইয়া থাকি, দুনিয়াইত আইবার আগেও নবীয়ে উম্মতর চিন্তা করছইন, দুনিয়াইত আইবার সময় নবীয়ে উম্মতর চিন্তা করছইন। 63 বছর নবীয়ে উম্মতি কইয়া কান্দিছইন। আইজও তায়েফর মাঠ রক্তে রঙিন অইয়া আছে। উম্মতরে ভুলছইন না। উহুদর পাহাড়র গাতর মাঝে নবীজিয়ে 3 দিন আল্লার নবীয়ে উম্মতি উম্মতি কইয়া কান্দিছইন। মৃত্যুকালীন সময় দুনিয়াইত তনে বিদায় নিতাগি, উফাত শরীফ অইযিতো, উম্মত ভুলছইন না। কবরো যাওয়ার আইজকে, রওজা শরীফো যাওয়ার আইজকে 1500 বছর অইগেছে, একটা সেকেন্ডর লাগি উম্মত ভুলছইন না। হাশরর ময়দানো লাখ লাখ বছর চলিয়া যাইবো, ভাইয়ে ভাই চিনতো নায়, বন্ধুয়ে বন্ধু তুকাইতো নায়, বাবায় সন্তান তুকাইতা নায়, মায়ে সন্তান তুকাইতা নায়, সন্তানে মা বাপ তুকাইতা নায়, স্বামীয়ে স্ত্রী তুকাইতা নায়, স্ত্রীয়ে স্বামী তুকাইতা নায়, প্রেমিকে প্রেমিকা তুকাইতা নায়। সেই মহা মুসিবতর দিন নবী কামলিওয়ালায় একটা মুহূর্ত উম্মতরে ভুলতা নায়, উম্মতরে ভুলতা নায়। নবীজি আল্লার গেছে কান্দিবা, "আল্লাহ, আমার উম্মতরে মাফ করো। আল্লাহ, তুমি ওয়াদা দিছো, তুমি ওয়াদা দিছো, ওয়ালা সাউফা ইউতিকা রাব্বুকা ফাতারদা। আল্লাহ, তুমি ওয়াদা দিছো, যত সময় আমি নবীরে খুশ করছো না, অত সময় পর্যন্ত তুমি আল্লায় আমারে দিতেই থাকবায়। ও আল্লাহ, যেদিন এই আয়াত নাজিল করছলায়, এদিন আমি জিব্রাইলরে সাক্ষী রাখছি, আমি জিব্রাইলরে সাক্ষী রাখছি। ও জিব্রাইল, ও জিব্রাইল, আমি তুমারে সাক্ষী রাখিয়ার, যত সময় আমার একটা উম্মত দুজখো থাকবো, আমি নবী খুশ অইতাম নায়, আমি নবী খুশ অইতাম নায়।" ইয়া রাসূলুল্লাহ, লক্ষ লক্ষ বছর পর্যন্ত নবী কামলিওয়ালায় উম্মতি কইয়া কান্দিবা। এক সময় নবীরে আল্লায় খুশি করিয়া কইবা, "হাবিব, মাথা মুবারক উঠাউক্কা, জাহান্নাম তনে আপনার ইমানদার উম্মত অকলরে মুক্তি দেওয়া অইগেছে।" নবী খুশি অইয়া জান্নাতর দিকে রওয়ানা দিলাইবা। জান্নাতো হামাই যিতা, হামাই যিতা, অউ সময় দুজখ তনে একটা মিঠি মিঠি আওয়াজ নবীজির কান মুবারকো আইয়া পৌঁছিবো। আল্লার হাবিবর কান মুবারক দিয়া হুনবা, জাহান্নাম তনে একটা আওয়াজ আর, "ইয়া মুহাম্মাদা, ইয়া মুহাম্মাদা, ইয়া মুহাম্মাদা, ইয়া মুহাম্মাদা।" নবীজি সাথে সাথে আরবার সেজদাত পড়ি দিবা আর কইবা, "আল্লাহ, জাহান্নাম তনে একটা আওয়াজ আর, ইয়া মুহাম্মাদা।" আমি নবীর দিলে সাক্ষী দের, আমার কুনু না কুনু উম্মত এখনো দুজখো রই গেছে। আল্লাহ, তুমি আমার উম্মতটারে মাফ করি দেও, আমার উম্মতটারে লইয়া আমি জান্নাতো যাইতাম চাই। হাশরর ময়দানো একটা মুহূর্ত নবীজি কুনু খুশি অইতা না, যত সময় নবীর একটা উম্মত জাহান্নামো থাকবো। আল্লার বন্দায় বড় সুন্দর করি কইন, ইয়া রাসূলুল্লাহ, কিয়ামতর ময়দানো মিজানো আপনে নবী, কাউসারো আপনে নবী, ফুলসিরাতো আপনে নবী, দুজখ তনে বাঁচার লাগিও আপনে নবীর করুণা ছাড়া, আল্লার দয়া ছাড়া বাঁচবার কুনু সুযোগ নাই। আশা করি কউক্কা, ই নবীর আলোচনা করার দরকার আছে নি না নাই? আল্লার ওয়াস্তে আত তুলিয়া কউক্কা, আছে নি না নাই? আমরা নবীর মিলাদুন নবীর আলোচনা করি, মানষর ভিতরে নবীর প্রতি দুশমনি পয়দা করিয়া দিবার লাগি। আল্লার ওয়াস্তে কউক্কা, না মহব্বত পয়দা করা? সোনা ভাই, এনু জুরে কউক্কা, কিতার লাগি? মহব্বত পয়দা, হ্যাঁ। করতে গিয়া যদি শরীয়ত বিরোধী কুনু কাজ করি, আমার ভাইয়ে যদি আপত্তি করে, আমি শ্রদ্ধার সাথে আমার ভাইর কথারে আমি মানি। মাতইন না? আমরা মিলাদুন নবীর তিলাওয়াতে কুরআন করি, মিলাদুন নবীর দুরুদ পড়ি, মিলাদুন নবীত নবীরে সালাম দেই। দিতে গিয়া হয়তো আমি উবাই, আমার এক ভাইর লাগের উবান না, বালা লাগের আমার এক ভাইর উবান না, কুনু আপত্তি নাই। কারণ আমি উবানিটারে ফরজও মনে করি না, ওয়াজিবও মনে করি না, মুস্তাহাব মনে করিয়া উবাই। নবীর লাগি যখন আমি ইয়া নবী সালাম কইয়া উবাই, নবী অনো আইছইন, ইখান মনে করিয়া উবাই না। আর নবী আইছইন ই প্রশ্নও আয় না। কারণ আন নাবিয়্যু আউলা বিল মুমিনিনা মিন আনফুসিহিম, নবী অইলা ইমানদার অকলর জানর চেয়েও আরো নিকটে। বড় করি কইতে অইবো, সুবহানাল্লাহ। নবী অইলা ইমানদারর জানর চেয়েও আরো নিকটে, তে আমার নবী আইতা কিতা? নবী ইনো আওয়া লাগে না, আল্লায় চাইলে নবীরে আনতা পারইন, কিন্তু আমরা মিলাদো কই না, নবী আইছইন। একদিন আমরা কইছি নি? আমার পীর ও মুর্শিদ ফুলতলি সাবে একদিন কইছইন নি? আমরার নবী আওয়া লাগে না, আল্লায় চাইলে নবীরে রওজা শরীফ তনে আমরার সব ছবি দেখাইতা পারইন। জুরে আত তুলিয়া কইতে অইবো, ঠিক নি না ঠিক নায়? আল্লার ই ক্ষমতা আছে নি না নাই? অউ আকিদা লইয়া আমরা নবীরে সালাম দেই, তাও ফরজ মনে করিয়া নায়, ওয়াজিব মনে করিয়া নায়, মুস্তাহাব। পড়লে ভালা, করলে নেকি, না করলে গুনা নাই। মাতরা না? মিলাদ শরীফ পড়লে নেকি, না করলে গুনা নাই। ইগু লইয়া অত মাথা ঘামাইয়া দরবার করার দরকার আছে নি? এর দায় মনো থাকে জানো, যে ভাইয়াইন ভুল বুঝাবুঝিত আছইন, আল্লায় তৌফিক দিতো, ভুল বুঝাবুঝি তনে বারইয়া আইতাম। এর বাদে কিতা? বুলে, আমরা মিলাদুন্নবীর মাহফিলো দোয়া করি। আল্লার ওয়াস্তে কউক্কা, মিলাদুন্নবীর মাহফিলো আমরা কিতা করি? জুরে কউক্কা, কিতা করি? দোয়া করি। দোয়া করা নাজায়েজ? আপনারা মাতরা না। ربنا آتنا، ربنا ظلمنا، ربنا هب لنا، ربنا ولإخواننا الذين، ربنا تقبل منا، ربنا اغفر لي ولوالدي। যত রব্বানা, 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 রব্বানা কইয়া যত দোয়া আছে, ইগুন আব্দুল আহাদর বাবার বানাইল নি না আল্লার কালাম? মাতো বা চাও অখন। তে দোয়া যুদি নাজায়েজ, তে আল্লায় কেনে দোয়া কইয়া দিলা? মাতইন না। আর খালি দোয়া হিকাইয়া আইছইন না, আল্লায় তাগিদ দিছইন, আল্লায় জোর দিছইন, "উদউনি আস্তাজিব লাকুম।" বন্দা, তুমি আমার গেছে চাও, আমি আল্লায় তুমার চাওয়ারে পূরণ করিয়া দেই। আমরা কার গেছে চাই? মাতউক্কা, কার গেছে? আমরা কুনু ব্যক্তির গেছে চাই না, আমরা আল্লার গেছে চাই। সুতরাং আল্লার গেছে চাইলে যুদি রে ভাই গুনা অইযায়, সোনা ভাই তুই চাইস না, আমি চাইমু। কারণ তোর নেকির দরকার নাই, আমার দরকার আছে। ঠিক নি না ঠিক নায়? আমি আল্লার দুজখরে ডরাই, আমি আল্লার কাহারিয়তরে ডরাই, আমি আল্লার দয়া চাই। এর দায় আমি দিনে রাইতে আল্লার গেছে কান্দি, "আল্লা, তুমি আমারে মাফ করি দেও, তুমার নবীর ইজ্জতে আমারে মাফ করিয়া জান্নাতি হিসাবে কও।" মাতইন না? দোয়া করা বালা কাম নি? বালা কাম নি? দোয়া করতাম নি? করাইতাম নি? একে অইন্যর লাগি দোয়া করতাম নি? বালা করি বুঝইন জানো। দোয়া কররা, বরং মনো রাখইন জানো, যুদি আপনার অনুপস্থিত একজন ভাইর লাগি আপনে দোয়া করইন, আল্লার বন্দার লাগি আপনে যে দোয়া করছইন, ই হাজতখান আল্লার বন্দার পুরা অইবো তো অইবো, আল্লায় আপনারও নেক হাজত পুরা করিয়া দিলে। মনো থাকবো নি কথাখান? দোয়া করইন জানো। এর বাদে আমরা কিতা করি? বুলে মাঝে মাঝে কুনু জাগাত আমরা র‍্যালি দেই, র‍্যালি, র‍্যালি। কউক্কা, কিতা দেই? মুবারক র‍্যালি। দয়া করি কইবা নি কিতা? কউক্কা, মুবারক র‍্যালি। কার উদ্দেশ্যে? নবীজির উদ্দেশ্যে। জুরে কইতে অইবো, কার উদ্দেশ্যে? ঢুল বাজনা বাজাইয়া, গান গাইয়া, ডিজে পার্টি করিয়া, কেউরে গালাগালি করিয়া, না নবীর শানো কসিদা পড়িয়া? জুরে কউক্কা, নবীর প্রশংসা করিয়া। কিতা করিয়া? নবীর প্রশংসা করিয়া র‍্যালি দিলে নাজায়েজ কিচ্ছু আছে? আমার ভাইরে জিকাইন জানো, ও ভাই, র‍্যালি দেওয়া আমরার কাম নায় রে ভাই। র‍্যালি এক লম্বরে নবীর ঘরো, মা আমেনার কুল তনে আমার নবীজি যেদিন দুনিয়াইত আইছলা, এদিন আল্লার সৃষ্টি জগতর প্রত্যেকটা জিনিসে আমার নবীর উদ্দেশ্যে র‍্যালি দিছে। আমার নবীর উদ্দেশ্যে গজল গাইছে, আমার নবীর প্রশংসা করছে। যুদি দলিল তুকাও, আব্দুল আহাদর ক্ষমতা নাই বড় কিতাব পড়ার, হুরুমুরু এক কিতাব বাংলা আছে বাজারো, তাও আব্দুল আহাদর বাফর লেখা নায়, পীর মুর্শিদ ফুলতলি সাবর লেখা নায়। বাংলাদেশর কওমি আলা অকলর, কওমি বন্ধু অকলর সবচেয়ে বড় শেখুল হাদিস আল্লামা আজিজুল হক রহমতুল্লাহ আলাই, মামুনুল হক সাবর আব্বা আজিজুল হক রহমতুল্লাহ আলাইর বুখারী শরীফর ব্যাখ্যা, বাংলা এখান ব্যাখ্যা আছে, অখান বার করিয়া পড়ইন জানো, নবীর জন্মর আলোচনা সুন্দর করিয়া করছইন। কইতে কইতে কইছইন, যেদিন নূর নবীর আগমন হয়েছিল, আকাশ পাতাল, গাছপালা, বৃক্ষলতা, পশু পাখি, যা মানব দানব সব কিছু আমার নবীর আগমনে খুশি হয়ে নবীকে সালাম দিয়েছে, ইয়া নবী সালামু আলাইকা, ইয়া রসুল সালামু আলাইকা, ইয়া হাবিব সালামু আলাইকা, সালাওয়াতুল্লাহ আলাইকা, মারহাবা ইয়া রাসূলুল্লাহ, মারহাবা ইয়া হাবিবাল্লাহ, মারহাবা ইয়া রাহমাতাল্লিল আলামিন। একবার চিৎকার করিয়া কউক্কা সুবহানাল্লাহ। এখন অউ হুজুরে যুদি, বড় হুজুরে যুদি তান কিতাবো ইখান লেখিয়া দিয়া যাইতা পারছইন, তে আব্দুল আহাদে গাইলে দুষ অইযিবো? অয়, অয়। আপনে যেনো মনে চায় অনো লঙ্গি উল্টাইয়া বই গেলা বাথরুম করাত, আর আমি দেখলে দুষ অইগেছে। মাতইন না, গালিয়াইন না জানো, আল্লার ওয়াস্তে বেজার অইন না জানো। বড় দুখ লাগে আমরার। আমার ভাইয়ে কিচ্ছু পায় না, কুনটানিত লাগি যায়। ও ভাই, বার কর হজরত উমর রাদিয়াল্লাহু তাআলা আনহুর জীবনী। যে সময় উমর রাদিয়াল্লাহু তাআলা তান বইনর ঘরো গেলা, বইন বইন জামাইরে মারলা, এক পর্যায়ে ক্লান্ত অইয়া জিকাইলা, বুলে, "কিতা করতায়? তুমিতাইন কিতা পড়াত আছলায়?" বুলে, "কুরআন পড়াত আছলাম।" বুলে, "আমারে একবার হুনাও।" বুলে, "হুনাইল যাইতো নায়, তুমি অপবিত্র।" গোসল উসল করাইয়া পবিত্র করার আগে তানরে যখন কুরআন শরীফ হুনাইল অইলো, ত্বাহা তিলাওয়াত হুনিয়া অউ সময় হজরতে উমরে উঠিয়া কইলা যে, "আমারে আর দেরি করিও না, আমি ভুলর মাঝে আছলাম, এখন আমারে লইয়া চলো নবী কামলিওয়ালার খিদমতো, আমি কলমা পড়িয়া মুসলমান অইতাম।" যে সময় মুসলমান অইগেছলা, অউ সময় হজরতে উমর রাদিয়াল্লাহু তাআলা আনহু নবীজিরে তিনটা প্রশ্ন করছলা। কয়টা প্রশ্ন? কউক্কা, কয়টা? তিনটা। জিকাইছলা, "নবী গো, আপনে নবী কি সত্য নবী নি?" নবীয়ে কইছলা, "জি, আল্লার প্রেরিত সত্য নবী।" "ইয়া রাসূলুল্লাহ, আল্লায় যে দ্বীন আপনার আতো দিছইন, ইসলাম ধর্ম কি সত্য ধর্ম নায় নি?" নবীজিয়ে ফরমাইছলা, "সত্য ধর্ম।" "ইয়া রাসূলুল্লাহ, আল্লায় যে কুরআন নাজিল করছইন আপনার উপরে, ই কুরআন কি সত্য কুরআন নায় নি?" নবীজিয়ে ফরমাইছলা, "সত্য কুরআন।" বুলে, "নবী, আপনেও সত্য, দ্বীনও সত্য, কুরআনও সত্য। আমি কলমা পড়িয়া মুসলমান অইলাম, সত্য যুদি, তে আর কেনে লুকাইয়া কলমার দাওয়াত দিবা? ইয়া রাসূলুল্লাহ, আমি খাত্তাবর বেটা উমর, আমি কলমা পড়িয়া মুসলমান অইছি, আপনে নবী আমার সামনে থাকউক্কা, আপনার করে আমি থাকমু, আপনার ডাইনে বামে সাহাবী অকল থাকবা, আমরা অন্তনে লাইন ধরিয়া, মিছিল দিয়া, তকবীর দিয়া, র‍্যালি দিয়া, কাবা ঘরর সামনে গিয়া আমরা আল্লার নবীর ইসলামর দাওয়াত।" বার করো উমর রাদিয়াল্লাহু তাআলা আনহু। এদিন তনে প্রকাশ্য ইসলামর র‍্যালি অইছে, বিজয় অইছিল। সুবহানাল্লাহ। এর বাদে মানতায় নায়। নবী যেদিন মক্কা তনে মদিনাত গেছলা, এদিন মদিনার মানুষ ঘরো বইয়া লুকাই লুকাই নবীরে দেখছিল। মাততা নায়? না নবীর উদ্দেশ্যে বারইয়া আইছিল? বাড়িঘর ছাড়িয়া, পাহাড়র উপরে, টিল্লার উপরে, ঘরর উপরে, গাছর ডালো, বিভিন্নতাত উঠিয়া নবীরে আগুয়াইয়া নিবার লাগিয়া আইয়া নবীরে দিয়া মিছিল দিয়া তলাআল বদরু আলাইনা অতা কইয়া কইয়া নবীরে স্বাগত জানাইয়া লইয়া গেছে। মাতইন না কেনে বা চাউক্কা? গেছে নি? ইয়ার বাদেও যুদি কুনু ভাইয়ে তুকায়, তে মনে করইন যেন হিংসার কারণে। মাততা নায় তে। কিতার কারণে? আর নাইলে ক রে ভাই, আমি নাজাইজ কিতা করলাম? শুনা ভাই, ঈদে মিলাদুন্নবীত আমরা যেতা করি, নাজাইজ কিচ্ছু নায়। শেষমেশ যেটা আমরা করি, মেহমানদারি করিয়া মানষরে বিদায় করি। মাতউক্কা। শিন্নি। আল্লার ওয়াস্তে কউক্কা কিতা? শিন্নি কিতার লাগি করইন? রবির বাজারর মানষর বেটাগিরি দেখাইবার লাগি? না আল্লার ওয়াস্তে মেহমানদারি করইন? দয়া করি শব্দটা সবে কউক্কা। কিতা করইন? আল্লার ওয়াস্তে মেহমানদারি করইন। ইকটারে কেউ কইতো পারে সাবিলিল্লাহ, আল্লার ওয়াস্তে। আমরার গ্রাম্য ভাষায় কই আমরা শিন্নি, কুনুখানো কইন তাবাররুক। সারা ঘুরিয়া মূল অইলো আল্লার ওয়াস্তে মানষরে খাবানি। দয়া করি জবাব দিবানি, কথা ঠিক নি? আল্লার ওয়াস্তে মানষরে শিন্নি করার উদ্দেশ্য বেটাগিরি দেখানি না আল্লার ওয়াস্তে খাবানি? জুরে কউক্কা কিতা? আল্লার ওয়াস্তে খাবানি জাইজ নাই? মাততা নায়। আল্লার ওয়াস্তে খাবানি বালা কাম নায়? আল্লার ওয়াস্তে খাবানি নবীর জমানাত আছিল না? আল্লার ওয়াস্তে খাবানি সাহাবীর জমানাত আছিল না? আল্লার ওয়াস্তে খাবানি নবীর তাবেঈর জমানাত আছিল না? তবে তাবেঈর জমানাত আছিল না? মক্কা মদিনাত অইছে না? আইজও কুনুখানো মানষে খাবায় না? কপাল পুড়া, কপাল পুড়া। হায় রে। নবীজির আতো লক্ষ লক্ষ দেরহাম আইছে, বিকাল আইতে আইতে আল্লার ওয়াস্তে সব আল্লার রাস্তায় বিলীন করিয়া দিলাইছে। মাতইন না কেনে বা চাও। সাহাবী অকলর লক্ষ লক্ষ টেকা বিকালকুর ভিতরে আল্লার রাস্তায় বিলীন করিয়া দিলাইছে। নিজর ঘরো মেহমান গেছইন, নিজর ঘরো মেহমান গেছইন, স্বামী স্ত্রীর যৎসামান্য রুটি আছে খাইবা, মেহমান গেছইন গি, মেহমানরে খুশ করিয়া আল্লার ওয়াস্তে খাবানির লাগি বিবিরে কইয়া দিলাইছইন, যেতকু খানিত বইমু মেহমানরে লইয়া, চালাকি করিয়া বাত্তি লিবাইলিবায়, আর বাত্তি লিবানির বাদে আমি খালি প্লেট আতাইমু, আর মেহমানে মনে করবা আমিও খাইয়ার, আর অউ আন্দাইর তাইন খাইয়া পেট করিলিবা, আর আমরা আল্লার ওয়াস্তে মেহমানরে খাবাইয়া আল্লারে খুশি করার লাগি উপাস। মেহমানদারি আছিল, এখন মক্কা মদিনাত মেহমানদারি নাই, আল্লার ওয়াস্তে খাবানি নাই। ওবা সৌদি থাকইন যে ভাইয়াইন জিকাইন জানো, তারা শিন্নি কয় না, তারা কয় সাবিলিল্লাহ। মাত্তা নায়। প্রত্যেক শুক্রবারে, প্রত্যেক সোমবারে মক্কা মদিনাত হাজার হাজার মানষে রোজা রাখে, রোজাদার অকলরে মক্কা মদিনার মানষে ইফতার করায়। বিশেষ করি রোজা মাসো আমি গুলামরে আল্লায় কয়েকবার থাকার সুযোগ দিছে। রোজা মাসো মক্কা মদিনাত আল্লার ওয়াস্তে যত কোটি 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 রিয়াল মানষে আল্লার ওয়াস্তে হাজি সাব অকলরে খাবায়, বাংলাদেশর এক কুনা বেচিলে অত টেকা পাইতায় নায়, তারা এক রোজাত যত টেকা খাবায়। বিরানি করিয়া, আখনি করিয়া, ফিন্নি করিয়া, দই দিয়া, রুটি দিয়া, বিভিন্নতা দিয়া আল্লার ওয়াস্তে মানষরে খাবায়। অখান আর কি, তারার ইগুর নাম সাবিলিল্লাহ, আর আমরার ইগুর নাম শিন্নি। মাতইন না। তারার ইগুর নাম কলস, আর আমার ইগুর নাম কইলা। মাতইন। তার ইগুর নাম লাউ, আর আমরার বাড়ির ইগুর নাম কদু। মাত্তা নাই এতে। মাত বুঝাইলি? তখন বুঝাইন জানো। কুনু এলাকাত সাগরানা, কুনু এলাকাত খাঞ্চা, আর কুনু এলাকাত তাল। আপনারার এলাকাত কয় সাগরানা। সাগরানা কিতারে কইন আপনারা? হ্যাঁ? দামান্দর লাগি যেখান সাজাইয়া লইয়া যাইন। না কিতা ভাইয়াইন? আমি মিছা মাতিয়ার? দামান্দরে যেন এখান সাজাইয়া আস্তা মুরুগে বাং দে। মুরুগ কাড়া করিয়া যেন লইয়া যাইন। জোয়ান জোয়ান ফুড়িন্দি ফাটাইন। ইগুরে আপনারা কিতা কইন? ও কিতা কইন? আমরার বেশিগইন কয় খাঞ্চা। বেশিগইন কিতা কয়? ও বিশ্বনাথেদি গেলে কইবা তাল, তাল, তাল হাজাইয়া দিছে। তে বুঝা গেল জিনিস একটা, নাম ভিন্নটা। আল্লার দোয়াই মাতরে ও ভাইয়াইন। জিনিস একটা নাম, আমরার গাঁওত শিন্নি, আপনারার গাঁওত তবররুক, আর সৌদি আরব সাবিলিল্লাহ। ঘুরিয়া সারার উদ্দেশ্য এক, কিতা? আল্লার ওয়াস্তে মেহমানদারি। শুনা ভাই, এনে জুরে কইতে অইবো, আল্লার ওয়াস্তে জায়েজ না নাজায়েজ? বালা কাম না খারাপ কাম? কেমন বালা? নবীরে সাহাবিয়ে জিকাইরা, "ইয়া রাসূলুল্লাহ, আপনার উম্মতর মাঝে সবচেয়ে উত্তম উম্মতর পরিচয় কিতা?" নবীয়ে তো কইতা পারতা, যেইন বেশি নমাজ পড়ইন, যেইন পাঞ্জাবি একটু লাম্বা, যেইন ওলা চলইন, এইন সবচেয়ে উত্তম। নবীয়ে কইন, যার মাঝে দুইটা গুণ পাইবায়, আফশুস সালাম, যেইন বেশি বেশি করি সালামর প্রচলন করবা, পরিচয় তুকাইতা নায়। আব্দুল আহাদর বাড়ি ফেঞ্চুগঞ্জ, রবির বাজার সবরে চিনি না, চিনি না চিনি, যারে পাইমু, আসসালামু আলাইকুম, যারে পাইমু, আসসালামু আলাইকুম। নবীজিয়ে ফরমাইরা, যেইন বেশি বেশি করি সালাম দিবা, ওয়া তুতইমুত তাআম, আর বেশি বেশি করি মানষরে খাবাইবা। মানষরে যেইন বেশি বেশি খাবাইবা, আল্লার ওয়াস্তে মানষরে খাবানি, আর আল্লার ওয়াস্তে মানষরে সালাম দেওয়া। নবীজিয়ে কইরা, অউ দুই গুণ যার মাঝে পাইবায়, আমি নবীয়ে কইলাম, আমার উম্মতর মাঝে এইন অইলা শ্রেষ্ঠ উম্মত। ফুলতলি মসলকর মানষে মিলাদুন নবীর মাহফিল করিয়া শিন্নি করইন, আর আমার কিছু ভাইয়াইন্তে ওয়াজো উঠিয়া ছিড়াইন, "ইয়া নবী সালাম আলাইকা", তাড়াতাড়ি গরম জুলাপি দিলাম। আমি তোর পাও ধরিয়া কইয়ার, শুনা ভাইনু, তোর 14 গুষ্টির পাও ধরিয়া কইয়ার, ইখানে মুই আব্দুল আহাদর কুনু ক্ষতি অইতো নায়, তবে তুমি তুমার পাও কুড়াল মাররায় রে ভাই। ঠিক নি না? ঠিক না? পানির ছেদ মারলে, কারণ এই শিন্নি আমি আমার বেটাগিরির লাগি করিয়ার না, নবীর আকর্ষণে, নবীর মহব্বতে, নবীর প্রেমে আমি আশিকে রসুল অকল জমা অইছইন, আর এরারে আমরা সামান্য মেহমানদারি করিয়ার আল্লার ওয়াস্তে। জুরে কইতে অইবো, কার ওয়াস্তে? আল্লার ওয়াস্তে করিয়ার। আর তুমি অখানরে ছিড়াইয়া কইরায়, "ইয়া নবী সালাম আলাইকা", তাড়াতাড়ি গরম জিলাপি আর বিরানি দিলাউক্কা। অউ যেন কইছো রে ভাই, ই ধাক্কা ইগু রবির বাজারর প্রিন্সিপাল হুজুরর উপরে গেছে না, ই ধাক্কা ইগু রবির বাজারর ইমাম সাব হুজুরর উপরে গেছে না, ই ধাক্কা ইগু আব্দুল আহাদর উপরে আর না, ই ধাক্কা ইগু ফুলতলি সাবর উপরে যার না। কসম আল্লার, ই ধাক্কা একটা খুদ মদিনাওয়ালার উপরে যার। আত তুলিয়া কও, ঠিক নি না? ঠিক না? আর যুদি মদিনাওয়ালার বিরুদ্ধে যুদি তুমার কথা অই যায়, দুনিয়ার কুনু মেডিসিনেও আর জুড়া দিতায় পারতা। চাচা, ই অপারেশন মারাত্মক অপারেশন। কারণ নবীর লগে রশি ছিড়ি গেলে আল্লায়ও ক্ষমা করইন। মাতইন না কেনে? আল্লার লগে বেয়াদবি করলে, একটু আগে হুজুরে কইয়া গেছইন, আল্লাহর লগে হাক্কুল্লাহ, আল্লাহর হক কেউ নষ্ট করিলিলে বন্দারে আল্লায় মাফ করিলাইতো পারে, তওবা করিলাইলে। কিন্তু হক্কুল এবাদ, বান্দার হক, আর বিশেষ করি নবী কামলিওয়ালার লগে যুদি কেউ বেয়াদবি করিলায়, যত সময় নবীরে খুশ করছে না, অত সময় আল্লাহ খুশ অইতো। মাত বুঝাইতাম পারছি না? এরদায় শুনা ভাইনু, ইলা ছিড়াইস না, নাইলে বুঝবে কয়েকদিন বাদে গলাত মুখো অতা কুনবায়দি তেড়া অইগেছে। কারণ ইলা অইছে, অইয়া নজির আছে। কুনু বেটায় যুদি চ্যালেঞ্জ করে, আমি দলিল দিয়া একেবারে গর্দনাত দৌড়াইয়া দেখাইয়া দিই। যেইনু নবীর শানো বেয়াদবি করছইন, এনরে আল্লায় ধরছে। ঠিক নি না? ঠিক না? এখন বুঝিয়া থাকলে কউক্কা, পবিত্র ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উপলক্ষে আমরা যে খুশি করি, নাজাইজ পন্থায় করি না জাইজ পন্থায়? একবার জুরে কইবা নি আত তুলিয়া, কিতা? জাইজ না নাজাইজ? গুনার কাম দিয়া না নেকির কাম দিয়া? জুরে কউক্কা, গুনার কাম দিয়া না নেকির কাম দিয়া? এত বালা কাম দিয়া করার বাদেও আমরা কিন্তু কইয়ার, আমরা ফরজ মনে করি করি না, ওয়াজিব মনে করি করি না, আমরা কিতা মনে করি করি? জুরে কউক্কা কিতা? তে মোর ভাইয়ে উঠিয়া কইবো, বেদাতি অকলে এখান বার করছে। আরে ভাই, বেদাত, বেদাত, বেদাত। ইসলামর ভিতরে নতুন কিছু সংযোজন করিয়া এবাদতি করার নাম বেদাত। মাতইন না কেনে বা সাব? নতুন কিচ্ছু লাগাইয়া ই এবাদতি করার নাম যুদি বেদাত অইয়া থাকে, তে আমি চ্যালেঞ্জ দিলাম, অউ যেন দস্তারবন্দি মহাসম্মেলন কইয়া যেন সম্মেলন করে, অউ যেন বিশ্ব ইজতেমার যেন আখেরি মুনাজাত কইয়া যেন মুনাজাত করা অয়। ইতা কি নবীর জমানাত ছিল? মাততা নায়, হক্কান মাতো বা মুসলমান। আল্লার কসম, আমি কেউরে খাউজাইয়া মাতিয়ার না। বেদাত কইলে অগুইনও বেদাত, কিন্তু মনো রাখার দরকার, বেদাত দুই প্রকার। বেদাত কয় প্রকার? বেদাতে হাসানা, বেদাতে সাইয়্যিয়া। এক বেদাত আছে বেদাত, কিন্তু ই বেদাতে মানষরে জান্নাতর পথর পথিক বানায়। সুবহানাল্লাহ। কুরআন শরীফ আইজকে যেলা 30 পারা পারা দিয়া পড়লা, ইলা পারা নবীর জমানাত আছিল? আইজকে যেলা মাইকর লাগাইয়া কররা, ইলা নবীর জমানাত আছিল না? মাত বুঝইন যান। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু তেরাবির নমাজ 20 রাকাত চালু করছলা জামাতে, ইটা বেদাত, কিন্তু বেদাতে হাসানা। মাত বুঝাইতাম পারছি নি? হ্যাঁ, যুদি গুনার কাম করিয়া কেউ যুদি এবাদতি করে আর এমন বেদাত করে, তে ই বেদাতে তারে জাহান্নামো লইয়া যাইবো। আল্লায় আমরারে হিংসা বিদ্বেষ ভুলিয়া সহি নিয়তে আল্লার হাবিবর মহব্বতে আমরা যেন এই দিবসগুলারে কামো লাগাই, আল্লায় যেন আমরারে জান্নাতো যাওয়ার ওসিলা বানাই দেইন, কউক্কা আমিন। সিরাতুন নবী সাল্লাল্লাহু আলাইহি সাল্লাম, নবীর জীবন আদর্শ। নবীর জীবন আদর্শ ছাড়া 1 মিনিট চলবার সুযোগ আছে নি? মাততা নায়। আপনে আল্লার বন্দা, নবীর উম্মত দাবি করবা, আপনে নবীর জীবন ছাড়া 1 সেকেন্ডও চলতা পারতা নায়। যুদি নবীর সিরতর অনুসরণ বাদ দেইন, তে বিকল্প কার? বুলে শয়তানর। জুরে কইতে অইবো, নবীরে বাদ দিলে কে? নবীরে ছাড়লে কারে পাইবা? শয়তানর। দা উম্মত হিসাবে আমার জীবনর খাওয়া, আমার জীবনর চলা, আমার জীবনর ঘুমানি, আমার জীবনর সংসার, আমার জীবনর বিয়া শাদি, আমার জীবনর ব্যবসা, আমার জীবনর পথ চলা, আমার জীবনর কথাবার্তা, আমার জীবনর লেবাস, আমার জীবনর প্রত্যেকটা কাজ কার অনুসরণ? নবীর। জুরে কউক্কা কার? আর নবীর অনুসরণ, নবীর জীবনীরে অনুসরণ করা, সিরতুন নবীরে অনুসরণ করা। জুরে কউক্কা সুবহান। এটা সিরতুন নবী না মানিয়া কুনু উপায়, জুরে কউক্কা, কুনু উপায় নাই। আর সিরতুন নবী পাইছি নবীর মিলাদর মাধ্যমে। নবীর যুদি জন্ম না অইতো, তে নবীরে পাইলাম অনে নি? মাততা নায়। অনে এক ভাই আইয়া গফ করলো যে আইজকে এক আপেল খাইছি, অত মজা, কিন্তু ইগু গাছো ধরছে না। মানবা তো? ও মাই গো, মাতইন না দেখিবা। এমন একটা আম আইজকে আল্লায় খাবাইছে, জীবনে একটা গাছ অইছে না। মানবা নি বা ভাইয়া? কেনে? অত নামি দামি এক ফ্যামিলি আপনারার গাঁওত, নবাব আলী আমজদ সাবর এলাকা, তান পরিবারর সম্মানিত কুনু মানষে আইয়া যুদি কইন, বুলে, "আইজকে এমন একটা লেচু খাইছি, ইগু গাছো ধরছে না, কিন্তু বড় মজার লেচু।" মানতাম না। কেনে? লেচু খাইতে অইলে কুনু না কুনু এক গাছ তনে পারতে অইবো। আল্লার ওয়াস্তে মাতো রে ভাইয়া। আপেল খাইতে অইলে হউক ফেঞ্চুগঞ্জর গাছর, হউক রবির বাজারর গাছর, না হউক ইন্ডিয়ার রাজস্থানর গাছর, কাশ্মীরর গাছর, একটা না একটা গাছো ইয়া আপেল ইগু ধরছে। মাততে অইবো ভাই। আম ইগু একটা না একটা গাছো, আম গাছ ছাড়া আম অইবার কুনু সুযোগ। নবীর সিরত পাইতে অইলে নবীর মিলাদ ছাড়া নবীর সিরত পাইবারও কুনু সুযোগ। নরমাল পানি আছে নি, ঠান্ডা ছাড়া? দুরূদ শরীফ পড়উক্কা, আল্লাহুম্মা। ওয়ালা আলি। রাসূলে করিম সাল্লাল্লাহু আলাইহি সাল্লামর সিরত পাইছে নবীজির মিলাদ অওয়ার কারণে। জুরে কউক্কা সুবহানাল্লাহ। ও আমি আগে পয়লা বইয়াও কইছলাম, মিলাদ ছাড়লেও আমার বাঁচবার সুযোগ নাই, সিরাত বাদ দিলেও আমি ইমানদারির মাঝে টিকিয়া থাকবার কুনু সুযোগ নাই। আশা করি কিছু বুঝছইন নি সাব? ও আল্লায় কইরা, "ওয়া আম্মা বিনি'মাতি রাব্বিকা ফাহাদ্দিস।" ও আমার হাবিব, আপনে দুনিয়ার মানষরে কইয়া দেউক্কা, আমি আল্লায় যেতা নিয়ামত দিছি, অতা নিয়ামতর আলোচনা যেন তারা করে। কইন না সুবহানাল্লাহ। আমরা আলী আমজদ সাবর আলোচনা করি দেশে বিদেশে, আমরার দেশর অতা একজন মানুষ আছলা, সম্মানী মানুষ, এক নিয়ামত মনে করি। বিভিন্ন কারণে বিভিন্ন মানুষর বিভিন্ন জিনিসর নিয়ামতর আলোচনা করি, কিন্তু গোটা সৃষ্টি জগতো যত নিয়ামত আছে, সারা নিয়ামতর মূল নিয়ামত অইলা নবী মুহাম্মাদুর রাসূলুল্লাহ। হাছা করি কউক্কা, ই নিয়ামতর আলোচনা করলে আল্লাহ খুশি না বেজার? অউ মিলাদুন নবীর মূল বিষয় অইলো নবীরে নিয়া আলোচনা করিয়া খুশি করা। জুরে কউক্কা সুবহানাল্লাহ। আশা করি আমার কথা কিছু বুঝছইন। আল্লাহ আস্তে ভুল বেয়াদবি মাফ করইন জানো। এখন আমরা একবার খাড়া অইয়া নবীরে সালাম দিমু। নবী অনো আইছইন মনে করিয়া নায়, মহব্বতে। দয়া করি কউক্কা কিলা? মহব্বতে, একটু মহব্বতে খাড়া অউক্কা, ইয়া নবী। মদিনার সবুজ মিনারে ওগো লও ডাকি নবীজির কিনারে, দাঁড়াইয়া করিব সালাম, জনমের আশা অন্তরে, ইয়া নবী। ইয়া রাসূল, ইয়া হাবিব, সালাম আলাইকা। আরবের মরু প্রান্তরে পাঠাইলেন মাওলা আপনাকে, আব্দুল্লাহর জীর্ণ কুটিরে, আমেনা মায়ের উদরে, ইয়া নবী। ইয়া রাসূল, ইয়া হাবিব, সালাম আলাইকা। নবী মদিনায় কি আমরা যাব না? নিলে যে কেন গো নেন না? মনে যে মানে না মানা, পাগল যেতে চায় সোনার মদিনা, ইয়া নবী, সালাম আলাইকা, ইয়া রাসূল। يا حبيب سلام عليك. يا ربي صل وسلم دائما على حبيبك خير خلقك. بجای میرے درود اور سلام برگزیدہ نبی پر، ہزاروں درود و ہزاروں سلام بر روح نبی تا بروز۔ مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. আল্লাহ কবুল করুক। আমি কুনু এক কারণে আসলে জো আছলাম না, একমাত্র ফরিদ ভাই বাধ্য করিয়া। আমি খাস করি দোয়া চাইয়ার আপনারার গেছে, আমার মার লাগি, বড় অসুস্থ, ঢাকায় বাড়িয়ে বড় দৌড়াদৌড়িত আছে। আল্লার ওয়াস্তে আমারে মাফ করবা, ভুল বেয়াদবি মাফ করবা। আল্লায় আমরারে নেক সমুজ, নেক বুঝ দান করতা হউক্কা, আমিন। একেবারে শেষমেশ একটা কথা কইয়া উঠবা নি সাব অকল। আমরা যে পথ, যে মত, যে রশি ধরিয়া আছি, আমরার পীর মুর্শিদ আল্লামা ফুলতলী সাব কিবলা রহমতুল্লাহ আলাইহি, আমরা যে রাস্তা ধরাইয়া দিয়া গেছে, আল্লার ওয়াস্তে দিল তনে কউক্কা, আমরা হকর উপরে আছি, এতে কুনু সন্দেহ আছে নি? দয়া করি আত তুলিয়া কউক্কা, কুনু সন্দেহ আছে নি? মনর একটা প্রবোধ নিয়া তো আপনে আমি মরতাম বাবাই। মাতইন না? আমি অখনো কইয়া যাইয়ার, যুদি কেউ মনে করইন আমরা গুনার মাঝে লিপ্ত আছি মিলাদুন নবীর নাম লইয়া, আমার ই ভাইর উচিত অইবো আমরারে বুঝাইয়া তাইন ই গুনার তনে ফিরাইয়া নিতা। মাতইন না? ইগিলা লইয়া গালাগালি আর দ্বন্দ্ব, আর একজনে আরোজনরে কাফির, আর এইন এনরে বেদাতি, আর এইন এনরে ওয়াহাবি, ইতা না কইয়া একটু সুন্দর অইয়া চলতাম। আল্লায় আমরারে নেক সমুজ দান করতা হউক্কা, আমিন। কিছু কইবা নি? যদি জিহাদ মাঠে মাগো মৃত্যু হয়, তোমার চোখে যেন জল ঝরে না। যদি জিহাদ মাঠে মাগো মৃত্যু হয়, তোমার চোখে যেন জল ঝরে না। কিয়ামতে পরিচয় দেবে তুমি আল্লাহ আমি শহীদের মা। যদি জিহাদ মাঠে মাগো মৃত্যু হয়, তোমার চোখে যেন জল ঝরে না। ওই শোনো কাঁদছে দ্বীনের পথিক, হাত তুলে আমাকে দোয়া করে দাও। শহীদি রক্তে হব রাঙা, কিয়ামতে দেখা হবে প্রতিজ্ঞা নাও। ওই শুনো কাঁদছে দ্বীনের পথিক, মাগো হাত তুলে আমাকে দোয়া করে দাও। শহীদি রক্তে হব রাঙা, কিয়ামতে দেখা হবে প্রতিজ্ঞা নাও। অমরত্বের পথে বাধা দিও না, কিয়ামতে পরিচয় দেবে তুমি আল্লাহ আমি শহীদের মা। যদি জিহাদ মাঠে মাগো মৃত্যু হয়। আল্লাহ, তুমি আমরারে কবুল করো। কবুল করো। আল্লাহ, তুমার পথে আমরার গুলাম অকলরে কবুল করো আল্লাহ। আল্লাহ, আমরার মুর্শিদ কিবলার রশিরে ধরি নবীজিরে অনুসরণ করিয়া যেন আমরা থাকতে পারি। আল্লাহ, আমরার বংশধর অকলরে কিয়ামত পর্যন্ত অউ রশিদ ধরাইয়া রাখি। আল্লাহুম্মা আমিন। আলহামদুলিল্লাহ। والصلاة والسلام على رسوله الكريم وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من আয় আল্লাহ, মওলা, চাইয়া দেখো, আমরা বড় মুজরিম, গুনাগারর দল। দুনিয়ার নিকৃষ্ট জাগাত শ্রেষ্ঠ মাহফিলো বইয়া ভিক্ষার হাত বাড়াইছি। নবীজির কথা অনুযায়ী বাজার নিকৃষ্ট, কিন্তু আমরা যে মাহফিলো বইছি, বড় শ্রেষ্ঠ এক মাহফিলো বইছি রে বাবা। নবীজির মিলাদুন নবীর মাহফিলো বইয়া ভিক্ষার হাত বাড়াইছি। ইয়া আল্লাহ, আমরার এই খবরখান, আমরার এই ছবি, আমরার এই ভিডিও, আমরার সব কিছুরে নবী পাকর খিদমতো পৌঁছাই দেও আল্লাহ। আল্লাহ, আমরার এই দৃশ্যটা আমরার নবীরে দেখাইয়া আমরার উপরে খুশ করি দেও আল্লাহ। আল্লাহ, আপনে আল্লাহ আর আমরার হাবিবরে আমরার উপরে খুশ করি দেও আল্লাহ। আমরার মুর্শিদ কিবলায় আমরারে তুমি আল্লাহর কুদরতি হাতো হাওলা করিয়া গেছো। আল্লাহ, আমরারে আমরার বংশধর অকলরে এই রশিখানো ধরিয়া থাকার তৌফিক দেও। ইয়া আল্লাহ, আমরারে দিয়া এই জমিনো তুমার গুলামি করার তৌফিক দেও। আমরারে মাফ করি দেও, আমরার মা বাপরে মাফ করি দেও, আমরার মা বাপরে মাফ করি দেও। কবরবাসী মাই বাবার কবররে জান্নাতর টুকরা বানাও। ই ব্যবসায়ী বন্ধু অকলর দুনিয়া আখেরাতরে উজালা করি দেও। তালামিজ আল ইসলার বন্ধু অকলর দুনিয়া আখেরাতরে উজালা করি দেও। সাব কিবলায় কইতা, যদি আল্লায় আমারে কবরো গিয়া আল্লায় দোয়া করার সুযোগ দেইন, আমি তালামিজর লাগি দোয়া করমু। আল্লায় ই মকবুল সংগঠনরে দিন বদিন তরক্কি এনায়েত করি দেও। আল্লাহ, তুমার হাবিবর আশিকর ই সংগঠনরে কবুল আর মঞ্জুর ফরমাও। ইয়া আল্লাহ, ই কর্মী ভাই অকলর দুনিয়া আখেরাতরে উজালা করো। আয় আল্লাহ, ই বাজারর ব্যবসায়ী ভাইয়াইন্তর দুনিয়া আখেরাতর ভালাই নসিব, হালাল রুজি দিয়া মালামাল করি, হিংসা বিদ্বেষ তনে আমরারে হেফাজত। আল্লাহ, আমরা যে জাগাত আটকি আছি উদ্ধার করি। আল্লাহ, হারমাইন শরীফাইনর মেহমান অকলরে কবুল ফরমাও। আল্লাহ, আমার মুহাইমিন সাবে দোয়া চাইছইন, আর বউত মানষর দোয়া আল্লাহ কবুল আর মঞ্জুর। ইয়া আল্লাহ, হারমাইন শরীফাইনর মেহমান বানাইয়া আমরারে জমিন তনে আমরারে শহীদি দরজা নসিব করো। টেকা দিয়া, পয়সা দিয়া, মুখ দিয়া দৌড়াদৌড়ি করি দেশ বিদেশ তনে যেরা সাহায্য করছইন, দুনিয়া আখেরাতে সাহায্য করি। আল্লাহ, আমরার ই খবরখান আমরার পীর মুর্শিদর রুহে পাকো পৌঁছে সওয়াব দিয়া আল্লাহ, তুমার অলিরে আমরারে খুশ করি দেও। ইয়া আল্লাহ, মরি যাওয়ার বাদে আমরারে নেকি দি ইয়াদ করো। আয় আল্লাহ, আমরার মুরব্বি অকলরে আমরার মাথার উপরে ছায়া হিসাবে রাখো। রবির বাজারর প্রিন্সিপাল হুজুর সহ আল্লাহ, আমরার সাবজাদা অকল, আমরার যত আলিম উলামা মুরব্বি অকল, আল্লাহ, তামামরে নেক হায়াত দারাজ করো। ই মাহফিলর মুরব্বি অকলরে নেক হায়াত দারাজ করো। আল্লাহ, রাস্তাঘাটর বিপদ আপদ তনে বাঁচাইও। আল্লাহ, বিপদ আপদ, অ্যাক্সিডেন্ট, জিন্নাত ইনসানর শরারতি, আগুন, পানি, গ্যাস, বাতাস তনে হেফাজত রাখি। আল্লাহ, শান্তিতে তুমার গুলামি লাগে। ইয়া আল্লাহ, বাচ্চাইন দিছে, বড় খুশি অইছি। আল্লাহ, আমরার ইগুইন্তরে তুমার পথর পথিক বানাইও, আমরার ইগুইন্তরে তুমার হাবিবর আশিক বানাইও। আল্লাহ, আমরার ইগুইন্তরে হাফিজে কুরআন, আলিম বানাইয়া মরি যাওয়ার বাদে নেকি দি ইয়াদ করনেওয়ালা। ও আল্লাহ, আখেরি দরখাস্ত। গুনা আল্লাহ, গুনার কারণে দুনিয়া আখেরাতে, দুনিয়া আখেরাতে, দুনিয়া আখেরাতে আমরারে বেইজ্জত খান করিও না রে বাবা। দুনিয়াইত জলিল করিও না। হাশরর ময়দানো নবী পাকর সামনে আমরার মুখখানরে কালা করিও না। أفوض أمري إلى الله، إن الله بصير بالعباد. بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين بحق لا إله إلا الله.